남자와는 다른 여자 코골이의 가장 큰 원인은 남성의 코골이는 보통 비만으로 인해 기도 주변의 조직들이 비대해지고 탄력이 떨어져 호흡 통로 쪽으로 조직들이 처지게 되면서 기도가 좁아져 발생하는 경우가 많습니다. 하지만 여성의 경우 살이 쪄도 여성 호르몬으로 인해 근육의 탄력을 유지하기 때문에 남성보다 코를 덜 골게 되는데요. 그렇다고 아예 코를 골지 않는 것은 아닙니다. 그럼 여성들은 왜 코를 골까요? 여성 코골이는 여성 호르몬이 줄어드는 갱년기 이후에 갑자기 생기기 쉽습니다. 여성 호르몬이 줄어들면서 근육의 탄력이 떨어져 기도 주변 조직들이 호흡 통로 쪽으로 처지게 될 가능성이 높아집니다. 또한 여자는 남자보다 얼굴이 작고 턱이 좁기 때문에 상대적으로 기도 공간이 좁아 숨길이 막히기 쉽습니다. 남성의 경우 기도 협착과 비만과 같은 구조적인 문제가 코골이의 주 원인이라면 여성의 경우 호르몬의 변화가 코골이의 가장 큰 원인이 될 수 있습니다.